สวัสดีครับ สวัสดีพี่น้องป้องปายสู่ผู้สู่คนครับ พ้อกับบ่าวเท้าฮอนัทแชนแนลครับพี่น้อง มา มื้อนี้กับบรรยากาศลมว้อยๆ ลมเย็นๆ ครับพี่น้อง นี่ อู้ พัดเย็นขนาด มา ใส่กับ นี่ล่ะพี่น้อง กับต้มปากหนาม ต้มปากหนามนะครับ ต้มปากหนามงัว ใส่กับตำบักหุ่งนำนะครับ แกมผักบุ้งกับผักกาด เนี่ย ผักสลัด ผักชี จากสวนใหม่ๆ นะครับ ใต้ฮ่มม่วงคือเก่าพี่น้อง มา ใส่กับข้าวเหนียวแซ่บๆ นำบ่าวเท้า โอ้ ลม บางหันคือยังบ่ลมเนาะ เอาอันนี้มานำพี่น้อง ฝากระแต ทางบ้านบ่าวเท้าเอิ้นว่าฝากระแต พี่น้องเอิ้นหยังน้อพี่น้อง เอามาไว้ไล่แมงวันครับพี่น้อง มา มา แซ่บๆ นำกัน ตำบักหุ่งใส่บักกอกพี่น้อง บักกอกป่า เสียงเพิ่นมาก่อนเลย แดดส่องลงพอดีเลยเนาะ นี่แหละมันจั่งสว่างพี่น้อง เปื่อยพอดีกรุบๆ เลย ตำบักหุ่งใส่บักกอกมันสิแบบหวานๆ จักหน่อยพี่น้อง แซ่บ สิอุ่นๆ จักหน่อย งัว มาดีแท้ฝูงบินเพิ่นนี่ ผักใหญ่ก็กำลัง ผักบุ้งเพิ่นปลูกอันนี่ล่ะ ส่ำนี่พอดีพี่น้อง บ่ได้เร่งฝุ่นหลาย เอาส่ำหนึ่ง ต้มปากหนามนี่ คันไปกินอยู่ร้าน สั่งเพิ่นบ่ค่อยมีเด้อพี่น้อง เพราะว่ามันต้มนานเปื่อย มันเหนียว ต้มใส่หม้อแรงดันนี่ครับ จั่งเปื่อยไวนี่ วังหันคือยัง คมจั่งครึ้มอยู่ พอแต่นั่งลงแดดปั๊บโลด พี่น้องสิว่ายากแต่นำฮ่มนำแดด คือบ่กินในเฮือน ครับ นะ โอ้ วอนๆ มาทางนี้เนาะ หัวกระจายข้าว กติมันสิเป็นเหนียวๆ โอ้ แต่มื้อนี้เปื่อยดีเลย พี่น้องไปเห็นคลิปบ่าวเฒ่าอยู่ในติ๊กต็อก อู้ หลาย บ่าวเฒ่าเขาไปเบิ่งก็หลาย เห็นเขาไปลง บ่าวเฒ่าบ่ได้เล่น บ่าวเฒ่าบ่ได้เล่นติ๊กต็อกเด้อพี่น้อง ก๊อปไปบางเทื่อเขาก็ไปฮ้ายไปด่า โอ้ย พี่น้องเบิ่งอันเพจ เบิ่งง่ายๆโลดครับ อันใดจริงอันใดปลอม อันใดที่เอาคลิปจุลงในเพจ บ่แม่นของบ่าวเฒ่าครับ โอ้ มีแฮงวะเลย ยำแล้วพี่น้อง เคยยำหุงแก้มเจ้าของบ่บัดนี้ เอ้ย ปาด เทิงแซ่บเทิงนัวเทิงเจ็บบัดนี้ เอาเบิ่งติล่ะ ต้มมะหยุกกับตำบักหุ่งเปรี้ยวๆ ก็แซ่บ โอ้ กินกรุบๆ อ่อมใส่หนังก็แซ่บเด้พี่น้อง อ่อมใส่หนังบ่ อ่อมใส่ผักขี้เหล็ก พี่น้องว่ากินข้าวกับบ่าวเฒ่าคู่มื้อว่าซั่น เอ้า ก็ขอบุญขอบคุณเด้อพี่น้องเด้อ กินข้าวแลงกับบ่าวเฒ่าคู่มื้อ เพราะว่าบ่าวเฒ่าเนี่ยปล่อยช่วงแลงนะครับ เอาลงให้พี่น้องเบิ่งช่วงแลง บักกอกช่วงนี้พอมีหาได้พี่น้อง กอกป่า บ่ได้อยู่ป่าเด้ อยู่นำท่งนาไฮ่นา ถ้าต้มบ่เปื่อยนี่ ยำบ่ขาดเลยแหละพี่น้อง มีรอบหนึ่ง ผมลองตำ บ่เปื่อยปานใด โอ้ย คักหลายพี่น้อง ตำนี่แตงแดงแตงแดงเลย อวยมาทางอาหารบ้านๆ นำ ผักบัวอยู่หน่อยหนึ่งเบิ่ง ยุบตำบักหุ่งเข้ากันเนี่ย ผักบัวน่ะ ใส่กับแจ่วขมก็แซ่บคือกัน ง่าย ตื่นกันเลย สวนรับกันอีกเนาะพี่น้องเนาะ ยามหมาเห่า ไล่เป็นฝวดไปเลย ใส่มันเบิดก่อน ปิดไปก่อน เว้าก็สิว่าเว้าเด้อ ตำใส่บักกอก แซ่บอีหลีพี่น้อง แซ่บ อีกแบบหนึ่ง ใส่บักนาวน้อย ใส่ทั้งเปลือก เรียบร้อยพี่น้อง กรุบกรุบ แซ่บๆ แต่ถ้าใส่กับไอ้แจ่วขมนะครับ แจ่วขมก็สิเป็นอีกรสชาติหนึ่ง กินกับตำบักหุ่งก็สิเป็นอีกรสชาติหนึ่งนะครับ ถ้าต้มใส่เพี้ยก็สิเป็นอีกรสชาติหนึ่งนะครับ ถ้าต้ม นี่ต้มธรรมดานะครับ คือเอาแต่ปากหนามมาต้ม ไปเปื่อยใส่หัวสิงไค ใส่ใบบักกูดนะครับ ก็สิเป็นอีกรสชาติหนึ่ง เอา เรียบร้อยนะครับ แซ่บๆ กรุบๆ ยามเที่ยงใส่กับบักกอก ตำบักหุ่งใส่บักกอก โอ้ย เบิ่ง ทั้งพี่ก็จะเอื้อมพอจัง เอา ขอบคุณพี่น้องนะครับ ที่แจ้งข่าวแจ้งข่าวนะครับ หลายๆ ทั้งเพจเฟซบุ๊กนะครับ กับหลายๆ เพจนะครับ ตอนนี้ก็ไป เขาเอิ้นหยังวะ ไปแจ้งเพิ่น เพิ่นก็เฮ็ดใหม่แล้ว สิท่าเบิ่งพี่น้อง แจ้งเพิ่น เพิ่นก็เฮ็ดใหม่นะครับ ไปเรื่อยๆ นะครับ ทั้งติ๊กต็อกอะ โอ้ หลายขนาดนะครับ เห็นแฟนคลับเพิ่นแจ้งข่าวแจ้งข่าวมา โอ้ ขอบบุญขอบคุณหลายๆ นะครับ พี่น้องที่ให้กำลังแรงใจบ่าวเฒ่านะครับ แจ้งว่านั่นว่านี่นะครับ ก็ขอบคุณหลายๆ นะครับ บ่าวเฒ่าก็บ่มีหยังมาตอบแทนพี่น้องนะครับ ช่วงเทศกาลปีใหม่นะครับ ก็ยังบ่ทันฮอดเนาะพี่น้องเนาะ เอา อีกบ่กี่มื้อนะครับ ก็อวยพรล่วงหน้านะครับ ขอให้พี่น้องมีสุขภาพร่างกายแข็งแรงนะครับ คิดเงินได้เงิน คิดทองได้ทองนะครับ มักผู้สาว มักผู้บ่าวคนใดก็ขอให้สมความมุ่งมาดปรารถนาเด้อครับเด้อ เฮ็ดการเฮ็ดงานนะครับ อยากได้โบนัสหลายๆ ก็ขอให้ได้หลายๆ สาวโรงงาน หนุ่มโรงงานนะครับ หรือว่าสาวบริษัท หนุ่มบริษัท ทุกหม่องทุกบ่อน เอา เฮ็ดการเฮ็ดงานนะครับ ขอให้ได้ดังที่คิดนะครับ ขอให้ได้ดังที่ประสงค์เนาะพี่น้องเนาะ สู่คู่สู่คนนะครับ เอา คลิปนี้ก็ฝากพี่ตอนน้องคือเก่านะครับ มักอะไรถืกใจก็แชร์บ่าวเฒ่านี่นะครับเด้อ สำหรับมื้อนี้ครับ สวัสดีครับ